ดบ่ฮ้อน แต่ว่าบางวัดบางวาถ้าบ่ได้จัดระเบียบกำเตื้อ รอคนนั้นรอคนนี้ รอประธานจุดธูปเตียน ต้านนายกยังบ่มาเตื้อ อี้วะ ต้านผู้ใหญ่ยังบ่มาเตื้อ เอี้ย โอ้ มันก็จะจ๊าไปเนาะ แต่ว่าปากตางเจริญถ้าบ่จ๊าละ อาจ๋ารย์เปิ้นว่าสัก 7 โมงป๋ายสักหน่อยก็จะจัดรายก๋านได้ละ ว่าจานั้นเนาะ ก็วันนี้เป๋นวันสำคัญตางศาสนา อย่างตี้ศรัทธาได้ฟังจากต้านพระครูตะกี้เนี่ยเนาะ เป๋นวันออกพรรษา วันมหาปวารณา 3 เดือนตี้ผ่านมา หมู่เฮาเจ้าข้าตังหลาย พุทธบริษัทสี่ พระภิกษุ สามเณร ภิกษุณีเนาะ ทายกทายิกาตังหลาย หมู่เฮาก็ได้จ้วยกั๋นประคับประคอง ได้สืบต่อสืบทอดประเพณีตางศาสนาของเฮาไว้ ประเพณีเข้าพรรษามีมา 2,500 กว่าปี๋ ศรัทธาตังหลาย มีมาตั้งแต่สมัยพระสัมมาสัมพุทธเจ้ายังทรงพระชนม์อยู่ ก็เป๋น จริงๆ แล้วก็เป๋นเรื่องเนาะ ตี้ เพื่อจะหื้อพระภิกษุตังหลายได้พักปฏิบัติธรรมในช่วงฤดูฝน ก๋านเดินต๋าเดินตางไปประกาศศาสนามันบ่สะดวกเหมือนช่วงยามแล้ง ยามถนนหนตางมันปลอดภัย ถ้าหน้าฝนเนี่ย โอ้ ต้นไม้ใบหญ้าก็ขึ้นรกครึ้มไปหมด เดินต๋าเดินตาง บางเตื้อก็ โอ้ พระภิกษุเปิ้นเดินตางไปต๋ามหนต๋าหนตางตี้มีใบหญ้าปกคลุมอยู่ ไปย่ำใส่งูเหี้ยวเขี้ยวขอก็เสียชีวิต มรณภาพไปก็มี ศรัทธา แล้วตี้สำคัญก็คือช่วงหน้าฝนเนี่ย เป๋นหน้าไฮ่หน้านาตี้ศรัทธาจาวบ้านเปิ้นปลูกข้าวปลูกนา ดำกล้าดำอะหยังเนาะ เป๋นฤดูตี้ฝนมันสมบูรณ์ เปิ้นก็เยียะนา เยียะนากั๋น นี่ก็เยียะนาอย่างบ้านเฮาเนี่ย ในประเทศอินเดียนะ ช่วงตี้สมัยก่อนหนต๋าหนตางมันบ่อย่างสมัยปัจจุบันนี่เนาะ หนตางก็มี หนตาง โดยเฉพาะเอกะตัดไปต๋ามหมู่บ้านคามนิคมต่างๆ แต่สมัยก่อนนี่เปิ้นเตียวหากั๋น เตียวลัดต้งลัดนาลัดป่าลัดเขาไป เป๋นเส้นตางเล็กๆ บ่ใจ้เส้นตางใหญ่ ถ้าจะใหญ่ก็คือใหญ่เต้าล้อเต้าเกวียนไปได้ แต่อันนะ บางตี้บางแห่งมันก็อุกอย่างตี้ว่า ถ้าคนบ่เตียวนักมันก็อุกเนาะ แต่ตี้มันสะดวกก็คือเตียวต๋ามคันนาเนาะ สมัยถ้าหน้าแล้งเปิ้นเอาข้าวออกจากไฮ่จากนาแล้วก็เตียวสะดวกอยู่ ศรัทธาตังหลาย มันโล่ง แต่ถ้าในฤดูฝนอย่างอี้กะ โอ้ เปิ้นเยียะไฮ่เยียะนา สมัยแรกๆ ตี้พระสงฆ์เปิ้นเตียวประกาศศาสนา จาริกประกาศศาสนาอยู่นั้น ก็ไปย่ำคันนาตี้มันเปิ้นแป๋งใหม่นะ ป้านคันนาดิบดี พระสงฆ์เปิ้นเดินหัดต๋นสองต๋นบ่เป๋นหยังเนาะ โอ้ อันนี้เดินกั๋นกำ 400 500 ปันสองปัน เป๋นหมื่นก็มีอีกอะ ไปมี คันนาก็แหลวแป๊ดอะ คันนาแหลวก็เป๋นได้อะ น้ำมันก็บ่อยู่ต๋ามต้งต๋ามนา ก็น้ำมันก็ไหลออกไปหมดอะ จาวบ้านคามนิคมตังหลายก็เกิดก๋านวิพากษ์วิจารณ์ขึ้นมาว่าจาใดว่าพระสงฆ์องค์สังฆเจ้าในพุทธศาสนาเนี่ย บ่ฮู้ระเบียบก๋าน บ่ฮู้ว่าจาวบ้านช่วงนี้เปิ้นเยียะไฮ่เยียะนา ไปเตียวคันนาจ๋นคันนาเสียหายหมด ข้าวกล้าเสียหายหมด บางเตื้อก็ไปย่ำใส่กล้าข้าวเปิ้น ไปเยียะทำผลิตผลตางก๋านเกษตรเปิ้นเสียหาย เปิ้นปลูกต้นไม้ไว้ต้นน้อยๆ อยู่ พระสงฆ์องค์สังฆเจ้าเปิ้นบ่ฮู้ โอ้ ไปย่ำใส่ต๋ายเหีย ก็เกิดเสียงวิพากษ์วิจารณ์ขึ้นมา ก็เปรียบเทียบกับศาสนาอื่น หรือว่าลัทธิอื่นๆ เปิ้นบ่เดินช่วงอันฤดูฝนว่าจานั้น อันนี้ก็เป๋นมูลเหตุตี้พระสัมมาสัมพุทธเจ้าพระองค์ก็ประชุมสงฆ์แล้วก็บอกหื้อสงฆ์ได้รับทราบว่า โอ้ บ่าเดี่ยวนี้เกิดกำครหานินทาจากจาวบ้านมาละเน่อ ว่าเป๋นเหตุก๋ารณ์อย่างอี้ เธอตังหลาย ต๋อนเนี้ยภิกษุสงฆ์ในศาสนาของเฮามีเยอะขึ้นแล้ว ก๋านเดินต๋าเดินตางบ่สะดวกอย่างสมัยก่อน สมัยประกาศศาสนาแรกๆ ตี้บ่ทรงบัญญัติ เพราะว่ามีพระสงฆ์ยังบ่นักเตื้อ เดินตางไปก็ไปคนละตี้ละตาง ไปตี้นึ่งรูปนึ่งเอกอะ สมัยประกาศศาสนาใหม่ๆ ปัญจวัคคีย์ตังห้าก็แยกกั๋นไป พระยสะ ยสกุลบุตรตี้มี 31 รูป 31 ต๋นก็แยกกั๋นไป พระพุทธเจ้าก็แยกกั๋นไป บ่ได้ไปตางเดียวกั๋น มันก็เลยบ่เป๋นปัญหา แต่พอภิกษุสงฆ์มีเยอะขึ้น เกิดปัญหาขึ้น พระองค์ก็ทรงบัญญัติว่าต่อไปหื้อเข้า หื้อจ๋ำพรรษาเน่อ อยู่ในช่วงฤดูฝนนี่ 3 เดือน ก็ย้อนหลังไป ศรัทธาตังหลาย นับจากวันนี้ไปก็ถอยหลังไปเนาะ เป๋นเวลา 3 เดือนตวยกั๋น วันนี้คือวันสุดท้าย ในก๋านอยู่เข้าพรรษาของพระสงฆ์นั้น ก็ดีอยู่อย่างนึ่ง ก็คือพอบ่ได้เดินตะเดินตางไปไหนเนี่ย ก็จะมีโอกาสในก๋านปฏิบัติศาสนธรรม เอาพระธรรมคำสั่งสอนของพระพุทธเจ้า พระครูบาอาจ๋ารย์ขึ้นมาประพฤติปฏิบัติ ประพฤติปฏิบัติ เอามายกขึ้นมาสู่ก๋านปฏิบัติ ในสมัยก่อนนั้นก็มีพระสงฆ์หลายรูปตวยกั๋น ตี้ปฏิบัติธรรมอย่างเคร่งครัดในช่วงเข้าพรรษา อย่างพระมหาเถระ พระจักขุบาลเถระนะ ตี้เป๋นปฐมเหตุของก๋านใจ๊พุทธภาษิตตี้ว่า มโนปุพพังคมา ธัมมา มโนเศรษฐา มโนมยา มนสา เจ ปทุฏเฐนะ ภาสติวา กโรติวา อยู่ในธรรมบทตี้พระเปิ้นแป๋บาลีนั่นนะ เออ บรรณาแหลกไปแล้วกะปะ ก็ธรรมตังหลายมีใจ๋เป๋นตี้เถิงก้อน มีใจ๋เป๋นต้นเหตุ มีใจ๋เป๋นถิ่นก๋ำเนิด จะทำดีก็ต๋าม จะทำชั่วก็ต๋าม อยู่ตี้ใจ๋เริ่มต้นตึงนั้น ถ้าใจ๋ดีทำดี ผลออกมาก็ดี ถ้าใจ๋บ่ดีทำบ่ดี ผลออกมาก็บ่ดี ผลตอบแทนก็จะเหมือนล้อเกวียน หรือว่าวงล้อตี้มันย่ำทับตี๋น ฮอยตี๋นงัวไปติ๊กๆ นั่นน่ะ อันนั้นเปิ้นว่าผลของบุญของบาป มันก็จะติดต๋ามไปจานั้น ซึ่งพระจักขุบาลเถระ ศรัทธาปี้น้องตังหลาย เปิ้นก็บวชอยู่ในสำนักของพระพุทธเจ้า จากนั้นก็ฮ่ำเฮียนเนาะ ฮ่ำเฮียนศีลธรรมกรรมฐานอยู่ในสำนักพระพุทธเจ้า เป๋นเวลาอยู่ 5 พรรษาตวยกั๋น พอได้ 5 พรรษาแล้วกา เปิ้นก็มาปรารภดำริว่า คิดว่า เอ๊ะ ถ้าจะอยู่ในสำนักของพระบรมศาสดาอย่างอี้ไปเรื่อยๆ เนี่ย มันก็บ่มีเวลาได้ปฏิบัติธรรมส่วนตั๋ว ได้ทำวัตรปฏิบัติอย่างอื่นไปเป๋นส่วนใหญ่ แล้วก็ในสำนักของพระพุทธองค์นั้นมีญาติโยมก็ดี มีพระภิกษุอยู่กั๋นเยอะแยะไปหมด บ่สะดวกในก๋านปฏิบัติธรรม ก็เลยได้ไปถวายเรียนกับพระพุทธเจ้าว่า ผมเกล้ากระผมได้ 5 พรรษาแล้ว อยากจะขอมาเฮียนกรรมฐานจากพระองค์อีกครั้งนึ่ง แล้วก็จะขอปลีกวิเวกไปอยู่ในป่าสักตี้นึ่ง เพื่อจะไปบำเพ็ญสมณธรรม ก็ได้ล่ำลาขออนุญาตจากพระพุทธเจ้าเรียบร้อย พระพุทธองค์ก็ทรงประทานกรรมฐาน มีหนังเป๋นตี้สุด ตจะปัญจกะธรรมกรรมฐาน ผมขนเล็บฟันหนังเนื้อเอ็น อย่างตี้เปิ้นนั้น คือกรรมฐาน พระบวชใหม่ สามเณรบวชใหม่ตังหลายอะ ศรัทธาตังหลาย พระเถระได้ฮับกรรมฐานแล้ว ได้ฮับเรื่องอย่างต่างๆ ข้อปฏิบัติต่างๆ ในก๋านปลีกวิเวกไปอยู่ป่าอยู่เขา จะต้องทำตั๋วจาใดอย่างต่างๆ เปิ้นก็ลาพระสัมมาสัมพุทธเจ้าไปอยู่ในคามนิคมแห่งนึ่ง ซึ่งไก๋จากพระวิหารเชตวันไป เดินตางไปหลายวัน ไปพร้อมกับภิกษุตังหลาย ประมาณ 550 รูป 50 รูป ก็เดินตางไปตวยกั๋น เดินตางไปตวยกั๋นเพื่อจะไปปฏิบัติธรรม ภิกษุตังหลายตี้ไปกับพระเถระก็เดินตางไปจ๋นเถิงหมู่บ้านนิคมนึ่ง ก็มีป้อหลวงบ้าน มีหมู่ปี้น้องจาวบ้านศรัทธาตังหลายหันพระสงฆ์มา เปิ้นก็นิมนต์ว่า โอ้ พระคุณเจ้า ต๋อนนี้อยู่ในช่วงเวลาก๋าลฤดูก๋าลจะเข้าพรรษาแล้ว พระคุณเจ้าโปรดสงเคราะห์หมู่ข้าเจ้าได้ก่อ หมู่เฮาเจ้าข้าได้ก่อ จ๋ำพรรษาตี้หมู่บ้านเฮานี้ได้ก่อ ตี้นี่เฮาจะดูแลพระคุณเจ้าเป๋นอย่างดี เป๋นอย่างดี จะทำเสนาสนะพออยู่ได้ตี้ ในป่าชุมชนใก้หมู่บ้านตี้นี่ ว่าจานั้น โอ้ พระเถระก็ได้ฟังจากศรัทธาจาวบ้านแล้ว ก็เลยได้ฮับนิมนต์ ว่าดีกะ ถ้าศรัทธาจะบำรุงพระสงฆ์อย่างอี้ก็สะดวกดี อาตมาภาพตังหลาย จะขออยู่ปฏิบัติธรรมตี้นี่ตลอดพรรษานี้ ก็ปากั๋นไปอยู่ในป่าตี้ศรัทธาจาวบ้านเปิ้นจัดไว้หื้อ ก็ได้บำเพ็ญสมณธรรม รูปอื่นๆ ก็บำเพ็ญสมณธรรมของเปิ้นไป ส่วนพระเถระก็ได้หื้อโอวาทกับพระภิกษุตังหลายว่า เธอตังหลาย จงอย่าหื้อเวลานี้สูญเสียไปโดยเปล่าประโยชน์เน่อ ตั้งอกตั้งใจ๋ปฏิบัติธรรมกั๋นแต๊ๆ อี้นะ ปฏิบัติธรรมกั๋นแต๊ๆ ส่วนตั๋วของเฮาก็จะปฏิบัติธรรมอย่างอุกฤษ เฮาจะอยู่ด้วยสองอิริยาบถ ยืนกับนั่ง เดินกับนั่ง ปอละ จะบ่มีก๋านนอนตลอดพรรษานี้ ว่าจานั้น โอ้ ภิกษุตังหลายได้ฟังปฏิปทาของพระเถระก็ฮู้สึกมีก๋ำลังใจ๋ แต่ละรูปละองค์ก็ปฏิบัติธรรมอย่างเคร่งครัด บ่อู้บ่จ๋ากั๋น เถิงเวลาบิณฑบาตเรียบร้อยกลับมาก็เข้าไปสู่ตี้ของตน ต๋ามโคนไม้พ่อง ต๋ามกุฏิตี้ของตั๋วพ่อง ถ้าฝนบ่ตกก็อยู่ต๋ามโคนต้นไม้ ถ้าฝนตกก็อยู่ในกุฏิตี้มุงตี้บัง ก็ไปบำเพ็ญสมณธรรมอยู่จานั้นศรัทธา ซึ่งพระเถระก็บำเพ็ญอย่างอุกฤษอย่างตี้ว่าไปสมาทานสองอิริยาบถ คือนั่งกับยืน บ่นอน คนเฮาเนาะ ก็เป๋นธรรมชาตินะ ถ้าเฮาบ่นอนบ่หลับ เฮาบ่นอน มันก็บ่ได้หลับอะ บ่ได้พักผ่อน โอ้ พระเถระพอบ่นอนเนาะ ตื่น นอนบำเพ็ญสมณธรรมตังคืน นั่งพ่อง เดินจงกรมพ่อง เดินจงกรมมาก็มานั่ง นั่งก่ายนั่งก็เดินจงกรม เดินจงกรมพิจารณาว่า โอ้ ตี้พระพุทธองค์เปิ้นหื้อกรรมฐานมานะ เกสา โลมา นขา ทันตา เป๋นของบ่เตี้ยง เป๋นของบ่แน่นอน ร่างก๋ายของเฮาจะต้องเน่าเหม็นผุพังไป ตั๋วของเฮานี้ โอ้ บ่มีหยังตี้เป๋นของเฮาสักอย่าง สั่งบ่ได้สักอย่างสักเพ็ง สั่งบ่หื้อแก่ก็บ่ได้ สั่งบ่หื้อเจ็บก็ได้ ยังเจ็บยังแก่อยู่ติ๊กๆ ตั๋วของเฮานี้ก็เหมือนกับของเน่าตี้มันเดินได้ ห่อหุ้มโดยเนื้อหนัง ถ้าลอกหนังออกก็มีก้าเลือดก้าเส้นก้าเอ็น ก็น่าเกลียดสกปรก มีสิ่งสกปรกไหลเข้าไหลออก ตึงเข้าต๋าเข้าหู ก็พิจารณาไป พิจารณาทุกวันทุกวัน เอามาเป๋นอารมณ์กรรมฐาน ก็อยู่ไป เปิ้นบ่ได้หลับได้นอนเนาะ ศรัทธาตังหลาย ใก้จะออกพรรษาอย่างอี้แล้วก็ ก่อนจะออกพรรษาสักเดือนนึ่งนี่ อาก๋านเจ็บต๋าของเปิ้นก็รุนแรงขึ้น เพราะต๋ามันบ่ได้พักผ่อนเลยนะ ก็เกิดความรุนแรงขึ้น น้ำต๋าจะเริ่มจะไหลย้อนเจ็บปวดต๋า โอ้ เจ็บปวดต๋าขนาด ไปบิณฑบาตในหมู่บ้านก็ ญาติโยมก็ใส่บาตรหันพระเถระว่า โอ้ น้ำต๋าของพระเถระไหลออกมาตลอด ต๋าแดงปึ้งลึงวะ อย่างนกกระปูดต๋าแดงเนี่ย ก็พอดีคุณหมอ มีคุณหมอตี้เปิ้นฮักษาจาวบ้านอยู่ในหมู่บ้านนั้น หันพระเถระเจ้าว่า โอ้ ก็ได้ถามไปว่า ท่านพระเถระ ดวงต๋าของท่านเกิดอะหยังขึ้น พระเถระก็บอกว่า โอ้ อัน มันก็เจ็บนะ มันก็ปวดนะ แล้วก็มันมีน้ำต๋าไหลออก โอ้ มันเป๋นจาใดลอพระคุณเจ้า พระคุณเจ้าก็ว่า โอ้ อาตมาบ่สมาทานอันธุดงควัตร บ่ได้นอน บ่ได้หลับ มันก็เลยเกิดอาก๋านอย่างอี้ คุณหมอก็ว่า โอ้ พระคุณเจ้ามันผิดธรรมชาติไปลู พระคุณเจ้าเนี่ยอย่างอี้บ่ถูกต้องเน่อ พระคุณเจ้าก็ยังบ่หลับบ่นอนเหียพ่อง พระเถระเปิ้นก็บ่ปากบ่จ๋าหยังเนาะ เพราะเปิ้นสมาทานธุดงค์ไปแล้วอะ จะมาหื้อเปิ้นหลับเปิ้นนอนมันก็บ่ถูกละ นี่คือสัจจะของก๋านปฏิบัติธรรม เปิ้นอธิษฐานไว้ หมอก็เลยบอกว่า เออ เก้ากระผม กระผมจะขออันฮักษาท่าน ท่านจงเอายานี่ไปหยอดเน่อ เอายานี่ไปหยอดต๋า ถ้าหยอดแล้วมันก็จะหายบรรเทาไปเน่อ จะบ่เจ็บบ่ปวดละ ต๋าตี้แดงปึ้งลึงมันก็จะหายเน่ออาจ๋ารย์ ท่านพระเถระก็ฮับยาจากคุณหมอไป ฮับยาจากคุณหมอไป ปกติแล้วยาของคุณหมอท่านนี้นั้น ถ้า ฮักษาต๋ามตี้เปิ้นบอกทุกประก๋านเนี่ย ศรัทธาตังหลาย บ่กี่วันก็หาย บ่กี่วันก็หาย แต่ทีนี้ โอ้ คุณหมอเปิ้นฮับยาไปแล้ว จะใดว่า อันมันบ่หาย วันพรุ่งขึ้นก็ปิ๊กมาแหม ก็ปรากฏว่า ก็หันน้ำต๋าพระเถระก็ยังไหลอย่างเก่า แล้วก็ต๋าก็แดงปึ้งลึ่งอย่างเก่า คุณหมอก็เลยถามว่า พระอาจ๋ารย์ ต้านได้หยอดยาก่อ อี้นะ โอ้ หยอดก่าโยม หยอดก่า โอ้ ก็หยอดแล้วมันยังบ่หาย อี้เนาะ โอ้ ก็หยอดอยู่นะ มันถ้าบ่ตันเตื้อก้า อี้เนาะ เอาไปเอามา ก็ป่อยไปแหมวันนึ่ง 2 วัน 3 วันมาก็ยังเป๋นเหมือนเดิม หมอก็เลยสงสัยก็ถามว่า ต้านพระเถระ ต้านได้นั่งหยอดก้านอนหยอดก้า หยอดจะใด อี้นะ พระเถระก็บ่ปาก แต่หมอก็ฮู้ละ แสดงว่าเปิ้นบ่นอนแต๊นี่ เปิ้นบ่นอน บ่ยอมนอนหยอดต๋า ถ้าจะนั่งหยอดต๋า นั่งหยอดต๋า มันก็คงจะ ยาหยอดต๋าเนาะ ศรัทธาตังหลาย มันก็คงเข้าไปบ่ดีอะ มันเข้าไปแล้วมันบ่ได้ไปอยู่ตังในหั้นอีกอะ หมอก็เลยบอกว่า พระต้านนอนหยอดเน่อ ถ้าบ่นอนหยอดมันบ่หายนะ ดีบ่ดีต้านจะต๋าบอดนะ พระเถระก็บ่ปากบ่จ๋าหยังนะ จะว่าจะนอนหยอดก็บ่บอกอะ แต่เปิ้นก็ตึงบ่าเยียะ พอหมอ 2-3 วันมา หมอก็หันว่าเปิ้นยังเป๋นอาก๋านเหมือนเดิม ก็เลยบอกว่า พระเถระ ถ้าต้านอาจ๋ารย์บ่นอนหยอดต๋านี่จะโต้ษผมบ่ได้เน่อ แล้วก็ห้ามบอกคนตังหลายว่าผมฮักษาต้านนะ มันจะเสียจื้อเสียงผม ต้านเป๋นคนดื้อ เป๋นคนลึกคนเดียว บ่เกี่ยวกับผมเน่อ อี้เนาะ พระเถระเปิ้นก็บ่ว่าหยัง แต่ว่ากลับไปตี้กุฏิเปิ้นก็บอกว่า โอ้ จักขุบาลเหย นี่เธอบ่าเดี่ยวนี้ ขนาดหมอเปิ้นก็บ่เอาเธอแล้วนะ เปิ้นก็บ่ฮักษาเธอแล้วนะ เธอจงกึ๊ดดูเน่อ จงพิจารณาตั๋วเองเน่อ ต๋อนนี้บ่มีใผตี้จะใส่ใจ๋จะสนใจ๋เธอละ เธอจุ่งเอาธรรมเป๋นตี้ปึ้งเน่อ ร่างก๋ายสังขารนี้มันก็เสื่อมโทรมไป แต่เธออย่าเสื่อม ความมานะภาคเพียรตี้ตั้งไว้ขอหื้อเหมือนเดิม โอ้ ต้านก็พิจารณาไป ตั้งใจ๋ว่าเถิงต๋ายก็บ่ยอมนอน ศรัทธาตังหลายก็จะฮักษากำอธิษฐานไว้อย่างบริสุทธิ์ ในอรรถกถาจารย์เปิ้นบอกว่า สุดท้ายมา ต๋าของเปิ้นตี้เจ็บขนาดนักนั้นน่ะ ก็เกิดก๋านอักเสบ แล้วก็เกิดก๋านแตกไปในช่วงของค่ำคืนวันนั้นเอง ก่อนจะรุ่งอรุณเนี่ย ต๋าของเปิ้นก็แตก น้ำต๋าไหลออกมา คือต๋อนแรกมันก็ยังมีมองหันอยู่เนาะ แต่ว่าต่อมานี่ วันนั้นปั๊บต๋าแตกเลยว่ะ แก่นต๋าตี้มันบ่ได้หลับนะ ศรัทธาญาติโยม ลมมันตี๋ออก ต๋าแตก เลือดไหลออกมา เยื่อต๋าอะหยังไหลออกมา โอ้ ทรมาน แต่ว่าในขณะนั้นเอง ต้านพระเถระก็ได้บรรลุเป๋นพระอรหันต์ บรรลุอรหันต์พร้อมกับก๋านได้ฮู้แจ้งในสัจธรรมของพระสัมมาสัมพุทธเจ้าทุกอย่างทุกประก๋าน หมดสิ้นกิเลสตัณหาให้ไปพร้อมๆ กับต๋าตี้แตกในวันนั้น ช่วงนี้เนาะ ก็เป๋นเวลาเต้าใดเดี๋ยว โอ้ 52 นาที เอ้า มันก็บางสถานีเนาะ บางสถานีเปิ้นก็อาจจะเข้าสู่ในก๋านโฆษณาเปิ้นเนาะ อาตมาบ่ได้ผ่อนาฬิกา ศรัทธาญาติโยม ว่าจะพักเบรกสักกำก่อนตี้อัน